จัดไปครับ ซิ่งขาล่างครับ มื้อนี้เมนูครับ อีบิ๊กเมื่อยครับพี่น้องเนี่ย หม่าล่า หม่าล่าครับพี่น้อง เอาบักจกไปยังปั่นคู่บ่ เดี๋ยวบักแตงโม ว้าย พี่น้องเคยเล่นสอยดาวบ่ โอ้ แดงงามเลย นี่ล่ะ ไปปลูกแตงโมมาเก่าฝังฝนนั่นน่ะ มาสู่บอกว่ามาครับพี่น้อง สิให้ต้มกินมันว่า จังสี่บ่ ขาไล่ ขาไล่ หมูด้ง ค่อยค่อยค่อยใส่ ค่อยใส่อยู่ โอ้ย โอ้ย คนโบราณ ตลก มาเด้อครับพี่น้องเด้อ เอ้า สวัสดีครับ สวัสดีครับพี่น้อง เอฟซี อีสานบ้านดงน้อยวะ มื้อนี้มาเล่นนำบ่าวปุ้ยครับพี่น้อง มื้อนี้มาเบิ่งข้าวงามเพิ่น มารอเบิ่งข้าวงาม นี่พี่น้องครับ สวัสดีครับ สวัสดีช่วงซิ่งนะครับ พอดีครับพี่น้อง จ่าชาติมาเล่นนำเด้อครับ แล้วกายมาทำธุระครับพี่น้อง แวะว่าจะมากินข้าวแลงนำ มันมากินเลยครับ ว่าแต่ซื้อมานำสนอกว่า จัดไปครับพี่น้อง เน้นๆครับ จ่าชาติพร้อมคนข้างศอกเพิ่นครับพี่น้อง มาเล่นนำครับ บ่เป็นหยังนี่พี่ ว่า อ่อนซ้อนเขาไหม คืองาม คืองามเนี่ยเถอะนี่ เนี่ย เฮ้ย ครับ มันเป็นน้ำพุหว่านตัว เป็นน้ำพุหว่านบ่ครับ โอ้ แม่น พี่น้อง อ่อนซ้อนเขาเพิ่นเด้อ ขึ้นงามแฮง ว่าสิมารอเบิ่งบักแตงโมเท่านี้ก็หมดแล้วบ่ครับเนี่ย ยังแต่เบี้ยมันละเกิดใหม่ ยังแต่เบี้ยเลยติ โอ้ บรรยากาศดีครับพี่น้องครับ ดีเลย พุ่น ฮะ ฮ่มม่วงเพิ่น ฮ่มบักใหญ่นะพี่น้องเนาะ โอ้ คักเลย ไปเบิ่งครับ มื้อนี้ได้หยังสู่จ่าชาติกินครับ บอกว่าอยากกินหยังซื้อมานำเด้อครับ มาสู่เฮากินพันนะ สวัสดีจ้า แม่น้องวันศิลป์ อีสานบ้านดงน้อยจ้ะ นี่ครับ เมนูเด็ดๆครับ ฝากพี่ต่อน้องเมืองเชียงเคยครับ บอกแล้วว่าจ่าชาติอยากกินหยังซื้อมานำเด้อพันนะ จัดไปครับ ซิ่งขาล่างครับ มื้อนี้เมนูครับ อีบิ๊กเมื่อยครับพี่น้องเนี่ย หม่าล่า หม่าล่าครับพี่น้อง โอ้ ย หม่าล่า โอ้ย ซิ่งงามๆ น้องอุ๊บเอามา โอ้ย ซิ่งขาล่างครับพี่น้อง ขาล่างนี่ก็สิมี จากเคียงใดนี่จ่าชาติ เคียงบ้านขอนแก่นครับ บ้านขอนแก่น แม่กอง แม่นบ่ แม่นครับ แม่นครับ มาเด้อพี่น้อง ครับ บ่แม่นเด้ สวัสดีค่ะ นี่ครับพี่น้อง สาวอูพร้อมจ่าชาติครับ มาเล่นนำครับพี่น้องมื้อนี้ เออ บอกแล้วว่าอยากหยังหามานำเด้อพุ่น เขาลูก บักโม่ก็ยังอยู่เด้จ่าชาติ แต่ว่าเรียกเอาซ้ำเสี่ยงดวงมาเด้อ พุ่นบ่ครับ ทั้งพุ่นบ่ แม่น โอ้ แตงโมก็ยังเลย กระโดดเลยเนาะพี่เนาะ ว้าย เอาไปขายจนว่าเน่าหมดเลย สิเอาไปแกงใส่ฮวกบ่ครับเนี่ย ใส่ฮวก ใส่ฮวกกันบ่ครับ แม่น แต่ว่าจาก อ๋อ สุกแล้ว มันสุกอะ ดังไฟต้มเด้อ ดัง สุกคือหน่วยเลย โอ้ เอาบักจกไปยังปั่นคู่บ่ บ่ครับ สิเอาบักแตงโม ว้าย ผมคั่นบ่ไหว ผมคั่นบ่ไหว คั่นบ่ไหวครับพี่น้อง โอ้ย เอาขวดออกมา ขวดออกมา เพิ่นมาเอาหน่วยใดล่ะ นั่นแหละ นี่ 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 พี่น้อง พี่น้องเคยเล่นสอยดาวบ่ บักโม่ครับ นี่ นี่ พี่น้องเอ้ย โอ้ ใส่ละมีดเขาเรียกอ้วก โอ้ พี่น้องเอ้ย พุ่นน่ะ นี่ครับ แดงบ่น้อนี่เนาะ ลองเบิ่งครับ เพิ่นว่าสิโชคสิหมานเด้อ คันบักแตงโมแดงพุ่นว่า ผิดทางบ่ อุ้ย อุ้ย ถืกอยู่ครับ ถืกอยู่ โอ้ โอ้ พี่น้องบักโม่ครับ โอ้ งาม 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 พี่น้องเอ้ย แตงโม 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 อันนี้ครับ มันกลายพันธุ์บ่ โชคมา นี่แหละเพิ่นว่ามันสิขยายพันธุ์ดี เออ นี่พี่น้องเอ้ย ชิมมันกันนะ เป็นตาหวาน นี่มาขอ สวัสดีค่ะพี่น้อง มาครับ ออกเล่นทุ่งนาทุ่งนาค่ะ แม่นครับ บรรยากาศครับ ทุ่งไฮ่ทุ่งนา บรรยากาศดี เอา สาวยโสชิมเบิ่งหน่อยเนี่ย แตงโมเพิ่นว่าหวาน หวาน มันปลูกอยู่ไหนบุเนี่ย จงเปรียบ แตงโมไร้เมล็ด อันนี้แตงโมร้อยเมล็ด เอาชิมเบิ่งเพิ่นนะ เพิ่นว่าแตงโมมาหวานคักหวานแน่ใส่บ่เนาะ จงเปรียบไว้ให้แน่เด้อ จงเปรียบไว้ให้แน่ มาถ่ายงัวแน่ ถ่ายงัว เป็นจังได๋ นี่หื้อโดนแต่ ไม่หลาย ในหลาย ว่ามันยังได้ดี ในหลาย แซ่บค่ะ โอ้ แม่นความเพิ่นพี่น้องเอ้ย เพิ่นน่ะ แดงงามคักเด้อ นี่ล่ะ ไปปลูกแตงโมเพิ่นก็หวังผลคือกันครับ เห็นตาชาบ่ได้คิดพ้อแต่ขวดซอสว่ะ เป็นยังครับ อัน ได้สมบูรณ์ โอ้ แซ่บ แซ่บ แซ่บครับพี่น้อง ปลูกในคือปลูกในงามเลยพี่เนี่ย ไว้เอาลงดินนี่ละ เอาลงดินเนี่ยเนาะ ปลูกที่ดินเนี่ยเนาะ แม่นเลย พูดไปเบิ่งยายชาติเขาไป อยู่พุ่นบ่ครับ ไปเบิ่งบ่ทัน ไป โอ้ ไปเบิ่งนำกันครับ ไปพากินอยู่ไฮ่นาเลยบ่ได้บ่ จัดไป ไปพากินอยู่ไฮ่นาเลยผม สดๆนะ ไปนำกันครับพี่น้อง โอ้ ชมบรรยากาศครับพี่น้อง ทุ่งไฮ่ทุ่งนาครับ เขากำลังเขียวเด้อพี่น้องครับ เหลียวแต่น้ำครับพี่น้อง หุ่นอิตาเวนกำลังสิตกดินครับ อันนี้ก็เขียวกะจีครับพี่น้อง อ่ะ ไปเรื่อยๆครับ พูนตรงไปอีก เสียงนกบ่พี่ แม่นนก นก แต่เสียงแมวมันมาฮ้องสิเด้จ่าชาติ โอ้ ก็สิย่างดีๆ แล้วจะล้มคูมีดเด้อ โอ้ย ล้มคูมีดแล้วตัวย่านเลยนี่ นี่ครับ เขากำลังเกิดครับพี่น้อง ทางนี้เกิดแล้วครับ ไปเบิ่งเคลียร์บักโม่หั่น เคลียร์นี่ครับพี่น้อง โอ้ย พี่น้อง บรรยากาศครับ ตอนสิงแลงครับ บรรยากาศดีดีพี่น้อง ไปนำกันครับ พี่พาผมมาชายแดนบ่เนี่ย ชายแดนได้เนี่ย ชายแดนได้เนี่ย สารคามร้อยเอ็ดครับ อันนี้แม่นแดนบ่ได้เห็น โอ้ มันแดน แดนบ่ โอ้ ซ้ำนี่ก็เอาเนาะเจ้าเนาะ ชายแดน ชายแดนพี่น้อง ไป 5 บาท 10 บาทครับพี่น้อง ไม้จิกเด้นั่น จะให้ไปเสาอันฟืนบ่ แม่นบ่ครับ ไม้จิกบ่ครับ ไม้จิกเด้นี่ โอ้ มีหอนยางนาครับพี่น้อง โอ้ ยางนาแม่วันศิลป์เด้นี่พี่น้องเอ้ย ยางนา อันนี้ได้ใส่เชื้อเห็ดบ่ครับพี่เนี่ย เนี่ย นี่บ่ ใส่หอนเห็ดเฟียงเลย หอนเห็ด เอ้า ใส่หอนเห็ดขอนขาวนี่ ผมถือกินคือยังอัน คือยังเห็ดไข่นี่แหม บ่ แม่นครับ โอ้ จังหวะบ่พอที่เราเอาอยู่เสียมาใส่อีกอยู่ โอ้ย พี่น้อง แตงโมแหม คุณลุนกิลินอยู่พี่น้อง อันนี้ไปน้ำคู่ซื้อเด้จ่าชาตินี่ อุ้ย มันคือน้ำเต้าเด้อ อันนี้น้อยคือจะคักได้พี่นี่เนาะ เออ น้อยนี่ว่าติจงไว้ถ่าจ่าชาติ นี่ เอาน้อยนี่บ่พี่เนี่ย แม่น หันพี่นิโคมาท่านกับติจงมาถ่า เพิ่น จงไว้ถ่าเพิ่นนะ นี่นั่นน่ะ จงไว้ถ่าเพิ่นนะครับ โอ้ย มันคือสิถือ สดๆ แม่นี่ ผมมักน้อยน้อยแม่ น้อย นี่แม่พี่นี่ มันคือน้ำเต้าแท้ อุ้ย นี่พี่น้องเอ้ย ป๊าด สุกบ่พี่ บ่สุก เฮาก็ดังไฟต้มตัว ฟืนมีอยู่ เอาอยู่บ่ อันบ่มีก็ลักแดนเฮาเดี๋ยวไปดังไฟ เอา ผิดทาง เฮ้ย มีด โอ้ พี่น้อง พี่น้อง มาเบิ่งนำกันเด้อ แดง แดง แดงหรือบ่แดงเด้อ อุ้ย เป็นหยังคือของแห้งแท้ เอาไปแกงปลาเลยบ่พี่ มันเป็นบักแตงเหลือง อ๋อ บักแตงเหลือง แตงเหลือง พาเบิ่ง โอ้ บักแตงมันอันนั้นแหละครับพี่น้องนี่ นี่ อุ้ย ไล่เมล็ดตัวนี่ ไล่เมล็ดเด้อ ไล่เมล็ดเลยนี่ พ่น อื้อหือ พ่น ปาดไว้เป็นปุ๋ยเนาะพี่เนาะ เอาตัวนี้เอา แล้วแต่เจ้าสิเฮ็ด โอ้ พี่น้อง ควรเอ้ย บ่ควรแล้วเจ้าสิดังไฟ ควรบ่ควรแล้วสิดังไฟ มันควรไหม แม่น ควรไหม เป็นไรคือ หวาน สดๆ เลย แตงโมธรรมชาติ เอาหน่วยเฮียนออกมากันนะจ่าชาติ บ่ต้องเฮ็ดหยัง เจ้าขี้ผูกไข่อ่องรองก่อน อิ่มบักโม่นี่แหละ ใส่ข้าเคี่ยว ไม่ได้ครับ นี่บ่ แม่น พี่ว่ามันสิแดงบ่ล่ะ ลองเบิ่ง ลองเบิ่ง โอ้ ลองเบิ่ง ผมเอาเลยเด้ เพิ่นว่าจะไปปิดออก แม่นบ่ หันเอาข้าเคี่ยวนี่มันสิสุก มันสิสุกกันบ่ แม่น อุ้ย ผิดทางอีกแล้วบักโม่นี่ แม่นบ่ แม่น มีด ไปอีกทางหนึ่งบ่ บ่แม่น มีดแม่น เว้ย จด อื้อหือ มาแล้วครับ เบิ่งกันนะพี่น้องเด้อ ว้าว โอ้ย แต่จงไว้เด้อ เอาไปนี่แล้ว จงไว้เนาะครับเนาะ มื้ออื่น มื้ออื่นยังมากินอีก โอ้ย พี่น้องเอ้ย แล้วก็จัก 2 อาทิตย์ สดๆ เลยเดี๋ยวผมวางก่อน โอ้ ดีใจได้มื้อนี้ ได้มากินสดๆ เลย คาสวนเลย คาสวนเลยเด่น คาสวนเลย เห็นยังเราพี่น้องมื้อนี้ จ่าชาติกินบักแตงโมให้เบิ่ง พี่ ว่า ว่างงานผมบ่เนี่ย ผมกินหม่าล่านำเพิ่นได้บ่เนี่ย ต้องลงไปน้ำฮ้อนๆ เม็ด มีแต่บอกว่า เหี้ย เอา จะเป็นเม็ด กดดัน กดดันครับ กดดันเนี่ยเกิน ครับผม เอา ว่าเป็นหยัง เอาไปฝากอู้น้ำแน่ ครับ เครื่องนั้น เดี๋ยว ละ เอาเครื่องนี้ไปฝากเพิ่นเนาะ แม่น แล้วเจ้าสิเฮ็ด โอ้ย กว่าเสียวมีดน้ำเจ้า เอา หักกี่เสียดายน้อง ทั้งกินทั้งหัวพี่น้องเอ้ย อันเพียงนั้นบ่เอาเตียง กิน กลับ กินบ่มาดอก เซ็ดในปากเนี่ย ไปครับพี่น้อง กินหม่าล่านำเพิ่นก่อน สิกินบ่ได้ พี่ปุ้ยตั๋วเอาแล้ว มื้อนี้ฉุกเฉินครับ ใส่กล่องกะทันหันเด้อพี่น้องเอ้ย เฮ็ดมือข้าวหนึ่งครับ บ่ฮู้จักว่าสิมาแหม จู่โจมกันเลยพี่น้องเอ้ย จับจวดวันบั้งไฟแหละครับ โอ้ย มัน คิดฮอด อยู่ดีคิดฮอดไหมครับ เอา คิดฮอดก็เลยมาเลยนะ ตัวไปหอมแก้มก่อน กดดันมาเถอะนี่ กดดัน เบ้อ ไปพี่น้องไป บรรยากาศครับ ทุ่งไฮ่ทุ่งนาตอนสิงแลงเด้อพี่น้องครับ ปุ่น น้องกล้วยท่านในเขาคอครับพี่น้อง อู้ กำลังเล่มหญ้าครับ บรรยากาศดีครับ แต่มันฝนตกมาใส่อีกรอบหนึ่งว่ามันสุดยอดเลยพี่น้องเอ้ย มันสิได้บ่ได้ไว้ มาครับพี่น้องครับ บาดนี้ เออ นี่ครับ กินจั่งใดนี่ ตักจุ่มหม้อสิเห็นบ่ เออ สิ่งงามๆ ครับพี่น้อง จุ่มหม้อ เริ่มเลยนะ จุ่มน้ำได้นี่ หม่าล่าครับพี่น้อง หม่าล่า หม่าล่า บอกแล้ว บ่ได้กินเด้อ บอกว่าหันยากะซื้อมานำ ก็เลยว่าจั่งซี้นะ จัดไปครับพี่น้อง มื้อนี้จ่าชาติมาเยี่ยมมายามถามข่าวบ่าวปุ๋ยสุภาครับพี่น้อง ยังอยู่หม่องเก่าบ่ล่ะวะ ยังอยู่หม่องเก่าบ่ ยังอยู่หม่องเก่าเนาะพี่เนาะ อยู่หม่องเก่า ยังอยู่หม่องเก่าอยู่ อยู่คือเก่า อยู่คือเก่า แตงโมสุกบ่ แตงโมสุกเลยครับ บ่สุกบอกว่า เพิ่นว่าคันบ่สุกสิให้ต้มกินเพิ่นว่า ได้จักหน่วยอุ้มมาบ่ ได้สองหน่วยครับมื้อนี้ได้สองหน่วย นั่นล่ะหน่วย จ่งไว้หน่วยหนึ่งเพิ่นว่า จ่งไว้เจ้าพัน เจ้าพัน ใครอยู่บ่แม่นร้อยเนาะ บ่แม่น เออ ไปเจอเห็ดปวกอยู่ไสคืองามแท้นี่แม่ โอ้ งามนะครับเนี่ย ไปเก็บมาแต่ เห็ดตีนแท้ ไปเก็บมาแต่ตลาดโต้รุ่ง ขึ้นนำฟุตบาทบ่ ขึ้นนำฟุตบาทครับ เห็ดหมู่นี่ เออ กับเสี้ยน เอาลงเลย เดี๋ยวมันจะฮ้อน อ้าว พากันกินอีหยังคือบ่หยุ่มๆลงหม้อซั่น จะเป็นสุก จังซี่บ่ ขาลายตินี่ ขาลายครับ ขาคนหรือขางัวลาย ขาลาย โอ้ งามๆ แดงจึ่งคึ่งน้อยปุ๋ยเนาะ แม่นงามดีครับ เอาบักพร้าว โอ้ บักพร้าว ได้บักพร้าว บักพร้าว มีบักตาลเนาะ มีสิ เอาบักโม่มาลง เออ บักโม่ชาดๆ มาลงนำ มันทันสุกเนาะพี่ ทันสุกเอามาต้ม เออ ทันสุกเอามาต้มนะ อ้าว มีแต่บักโม่เป็นหยังล่ะนั่นน่ะ เสื้อผ้าก็บ่ใส่ เออ โอ้ นั่งยิ้มวุ้ยๆ นั่งยิ้ม สาวบิ๊ก โอ้ย สาวบิ๊ก คือนั่งคือแท้ เจ้าภาพ คือฮู้จักความแท้วะ โอ้โห ซอยจุ กินซอยจุ คนฮู้แท้ เรียกตน โอ้ ถือกิ้งมาเนาะ แซ่บ คือบ่เอาแก้วขมๆ ให้นำเนี่ย ของหมัก จุแจ่วบ่ ของหมักก็เลย นี่พรีเซนเตอร์ ซ้ำมันล่ะ เดี๋ยวให้สุกสักกันยังกิน อ้าว ให้กินดิบซ้ำมันล่ะ โอ้ หอมแล้ว ตอนเดียว หอมแล้ว พี่น้องเอ้ย พอดีใจ ให้พอ มา พี่น้องมา แซ่บๆ กันครับ เริ่มแล้ว เริ่มแล้ว โอ้ น้ำมาล่าแล้วครับ อีบิ๊กเมื่อย ครับ แดงลงตรงเนาะ โอ้ แดงครับ มันเผ็ดกว่านี้ ต้องซิมเลยเนาะ เริ่มหอมแล้วครับเนี่ย หาจักหน่อย พี่น้อง บรรยากาศยามมื้อแลงครับ กำลังถ่าหม้อเดือดครับพี่น้อง โอ้ ปลาเข่าครับพี่น้อง กำลังเขียวครับ สูบน้ำสาใส่เด้อพี่น้องครับนี่ ปลาเข่า ฝั่งนั้นเป็นคอกงัวครับ ขี้ฝ้าอยู่ต่ำๆ ครับ แต่ว่าบ่ตกจักเทื่อพี่น้องเอ้ย ตกมาให้เด้อครับ พอให้ซุ่มให้เย็น เข้าไปทางโน้นก็แดงจึ้งครึ่งพี่น้อง เฮ็ดต้นหมอชาบูฮะ อันนี้เขาเอิ้นเส้นหยังครับเนี่ย แม่นหยังล่ะ เส้นหยังเนี่ย แม่นหยัง เส้นอุด้งจ้ะ อุด้ง อุด้ง โอ้ กระด้ง คือเส้นกระด้งบ่ กระด้ง เอาใส่หลายบ่ฮะ บ่ พอ ค่อยใส่เลย ค่อยๆ ส่ำนี้บ่ ค่อยๆ ใส่เลย ค่อยๆ ใส่จังซี่บ่ โอ้ ย โอ้ย คนละอัน มันสโลว์ โอ้ย นี่แหละเนาะ เป็นไหน หอม หมอชาบูเฮาแบบ โอ้ อินดี้ครับ อินดี้ครับ หมอชาบูครับ นี่แหละบ้านๆ เฮาพี่น้องเอ้ยนี่ โอ้ ของ เด้อพี่น้อง ใกล้สิได้กินแล้วล่ะลูก มาฝากท้องนำเพิ่นเบิ่งมื้อนี้เนาะ เป็นยังไง กินร้อนๆ แบบไม่ต้อง ซิมไป ฮ้อน อยากไป อย่าไปหล่อเลยน้ำมันเด้อ น้ำจิ้มแซ่บบ่ ถ้าหมาล่ากับเผ็ดทั่วแห้งถึงน้ำฮ้อนแน่เลย ไอ้แท็กเรียนพิเศษมื้อนี้ ไอ้แท็กกัน อ๋อ บ่ทันได้มา เรียนพิเศษ แม่น ทุกวันพุธ สิได้เอาน้ำใส่บ่ เอา เอาเลย มาเด้อจ้า พี่น้อง ใส่น้ำจิ้มเบิ่งกระดูก คำ ไอ้ปุ๋ยไปเอางัวเขาขอบ บรรยากาศพอดีเลยเนาะ เอ้ย นี่ล่ะ เฮากินแบบชิวๆ ทุ่งนาเลย เสียง ได้ค่ะ ได้ แซ่บบ่ แซ่บค่ะ เอาเลยเฮา เป็นไง ผีเด้อ กับพี่ติโย โอ้ ใช่ครับ ผมขอแต่พี่ติโยเลย เออ นี่ เครื่องสูบน้ำ พี่น้องเอ้ย พุ่นน่ะ มักตำหมอ พุ่นน่ะ อุ้ย หมอชาบู นั่นละ โอเค อย่าสั่น สุกคักหลายมันสิหยาบ เอาน้ำเติมเลยครับ แซ่บ เอาเลย แซ่บบ่ แซ่บบ่ แซ่บอยู่เด้เนาะ ฮะ เส้นสุกไปแล้วเหรอเนี่ย สุกบ่สุกก็กินโลดเนาะ แซ่บมันบ่มี สุกหลายมันเสียหยำยาก มันสิ โอ้ หยำยาก ลองพี่น้องเลย เนื้อหมาล่าเข้มข้นเขาเลย หอมเขาเลย เอาซิมมึงไม่เฮา โอ้ เนื้อขาลายพร้อม อื้อหือ มาเด้อครับพี่น้องเด้อ โอ้ย บรรยากาศทุ่งไฮ่ทุ่งนาเนาะ เดี๋ยวคำต่อไปกับเผ็ด คำแรก คำแรกว่าเป็นคำต่อไป เผ็ด นี่มันกดแล้ว ฮ้อน ลืมเป่า ลืมเป่า ไปวางซะละ ลืมเป่า แซ่บ เข้มข้นนะครับเนี่ย พี่น้อง แต่ว่าน้ำจิ้มอ่ะ ไปซองใหญ่อ่ะ แซ่บหลายน้อง พี่น้องเลย เอาไป อันนี้ปลาติโอ้ เป็นจังใดล่ะ ว่าเสือ แม่นเสือบ่นี่ น้ำจิ้ม น้ำซุปหม่าล่ามันเป็นอย่างนี้แหละ อุ้ย ขอโทษ มันเป็นหยังลูก เอาเปรี้ยวๆ ไปได้นี่แหละ นี่สิจิ้มอันนี้เต็ มันมาน้ำฝน มันซูขึ้นน้ำกลนก็บังไฟ กิน อยู่ทางไหน เป็นไงครับ ฮ้อน เอามันซูขึ้นน้ำก้นคือว่าแต่อีหลีหม่าล่ามันเผ็ดขึ้นน้ำก้นเด้ อย่าประมาทแข้วมาเด้อ ฮ้อนเมื่อไปปลาเฮาอนามัยไปยังไปเอายาทาแก้ฮ้อนในไปเฮ็ดปากเซเว่ฮ้อนหลายเนาะวันนี้ ฮ้อนคือเก่า เผ็ดจนน้ำตาตกเลย เสือกินมันอยู่นะ มันแซ่บนะ เนื้อน่องลาย บรรยากาศก็ดี เหมาะเลย บรรยากาศดีแฮง พี่น้องต้องกินกับเนื้อหลายๆ มันต้องเผ็ดนะ บ่าวปุ๋ยมาเด้อ มาเด้อ มาเมี้ยนมาเด้อ เล่าว่าขอเด้อ ปลากินสดเลยเหรอ เจอบ่ได้คำนี่ เผ็ด อร่อย ลิ้นชาเลยเด้อ จักหน่อยนี่ หน่อยแม่ อย่า ปกติอาจจะว่าแซ่บกว่านี้ อันนี้มันมันนะ มันมีเนื้อด้วยลูก จังได๋อะน้อง โอ้ย บิ๊กคือนั่งอยู่พุ้นเนาะ บิ๊กเนาะ เดี๋ยวเป่าให้อีหล่ะ บิ๊กอยู่นม ไอ้ปุ้ยจ้ำหลายๆ จานจังแซ่บ จังได๋ อดแล้วครับพี่น้องเนี่ย เฮียแตก แล้วก็ลิ้นชาจ้ะเบิ่ง เดี๋ยวอ้าปากเซเว่ เมียมัน มันเป็นจังบ้า มันซาลิ้น มันซา มันซา คุณพ่อมันมาเป็นนั่น หม่าล่า หม่าล่า มันนั่น ซาลิ้นนะ ให้น้องวางเลยค่ะ โอเคว่าน้ำซุปเพิ่น แซ่บค่ะ แซ่บ ทานเลย มันกินได้หลาย แม่นแบบ เหมือนกินในร้านเลยบ่ ไม่ไปกินเยอะสิลูก กินได้อยู่ นิดหน่อยนะ เอาจุ่มมา จิ้มก่อนเนาะ สิอู้ๆ จังหน่อย อันที่ไอ้แจ็คพาไปกินตะกี้มันบ่ แม่นครับ เทื่อเดียวน่ะ จ้า โดน ๆ เอาเนื้อ นี่แห้งเดือดแห้งคักหน่อยเนาะ น้องครับ ขายตัวครับ ตัวผู้หาตอดกินครับ อื้อหือ เอาเด้อพี่น้องครับ ก็ตักลงไปเลย เนาะ นี่ละ มา มา พี่น้อง มา บิ๊กเมื่อยครับ ลูกข่อยรับแล้ว มันปูด ตายจนเดียวละ กิโลสูงจ้ะ สิ้นเส้นกระด้งเนี่ย อย่าไปจุ่มมันอีก อุด้งแซ่บอีก ครับ สิ้นเส้นอุด้งอะ มันแซ่บคือข้าวปุ้นบ่ อันนี้เขาเอิ้นเส้นหยังก่อน เส้นกระด้ง แม่นครับ เส้นข้าวปุ้นสิน้อยกว่านี้นะ เอาข้าวปุ้นมาใส่ คือบ่เฮ็ดตีนแหบใส่นำนะ ตีนแหบ ใส่แน่ ปุ้ยเอาใส่แน่ เฮ็ดตีนแหบ อันนี้คือเอิ้นหยังก่อน ไม่ใช่ ข้างชายติ มาแล้วพี่น้องครับ แซ่บๆ กันครับ สุดยอดเลย ปุ้ยเจ้าเผ็ดบ่ อยู่โตอยู่ อยู่โต น้ำตาแตก เปิดร่วมซะ เอาแล้ว เปิดได้บ่ แซ่บ โอ้ กินหลายๆ คนแซ่บนะครับเนาะ คอยลง คอยลง แซ่บจ้ะ อ๋อ มันคือคำใหญ่จัง เฮ็ดตีนแหบจังซี่ น่ะ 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 ของมันแรง นกกระเบ้าถ่วงเลยว่ะ ตักขึ้นมา ว้าว โอ้โห โอ้โห นี่ไอ้นั่นด้วย ไอ้น้ำซุป น้ำดำ โอ้ เผ็ดอีหลีตัวนี้ เป็นคนมากินเข้ม จนฮ้อนข้าวบ่าวะ มันบ่ถูกตัว ปลาไทย อะไรอยู่หาเขาลงเร็ว ลงแล้ว ลงแล้ว เจ้าของ น้ำเผ็ดจ้ะ บักหลาอีหลา บักหลานี่เด้ เนี่ยบักหลาอีหลาทั้งนั้น เอาผักบุ้งมาใส่บ้าง มันมีแนวอยู่ติ เรามาใส่ผักใส่หมู่นั้น มันต้มมาม่าเด้อเนาะ ผักใส่ขมๆ มาเลย ใส่หมู่นั้น โอ้ เต็มหม้อเลยพี่น้องเลย หม้อกินดีเลย บรรยากาศก็ดีเนาะ เป่าไฟในเตียงผู้บุรุษ เป่าได้พี่ เขียนที่จ้ากับห้องตัวเอา แก๊สสิเบิด แก๊สสิเบิด แก๊สไม่ก็ได้ แก๊สหมดเถอะ นั่นน่ะ แก๊สอยู่ทางหลัง ยังได้อยู่ แต่ว่ามันก็ได้อยู่ แต่ว่ามันคอย อยากสู้ก็เอาแก๊สไม่ใส่ อย่า เอ๊ะ เรื่องสู้ชกเนาะ จ่าเปาเนี่ย เล่น รับพี่น้อง บรรยากาศดีเนาะ ไอ้คุยจะเผ็ดเตะ เผ็ดแห้ง กินเลย ก้เผ็ด ว่าบักตูม บักตูม ตกลงมาหม่องเดียวกัน ว่าผู้หนึ่งว่าเบี้ย ผู้หนึ่งว่าบักตูม โอ้ บรรยากาศดีเนาะพี่เนาะ เอา หมดไปแล้วป๋องหนึ่งครับพี่น้อง ป๊าด พี่น้อง จักแซ่บบ่แซ่บ เบิ่งแหน่ แม่วันศิลป์เมี้ยนทางนี้ครับพี่น้อง มื้อนี้ เจ้าภาพจักอันยังบ่ยัง เอานี่เมี้ยนอย่างเดียวมันว่า พร้อมแอดมินครับ แอดมินก็บ่ปากครับ ย้านแต่บ่อิ่ม เพราะนั้นมันว่า ชั่วโมงนี้ต้องเคี่ยว มาเด้อครับพี่น้องแฟนคลับ สู่หม่องสู่บ่อนครับ ฝากกดไลค์กดแชร์กดติดตามครับพี่น้อง อีสานบ้านดงน้อยดงน้อยครับ มื้อนี้จ่าชาติมาเยี่ยมยามถามข่าวครับ มาตอนสีแลงๆ ว่าสิ พี่เอ้ย ผมสิมากินข้าวแลงนำพะนะ บ่ได้วางฮอดซ้อนเลยครับเนี่ย บ่ได้วางฮอดซ้อน เอา คันอยากก็ซื้อมานำ ก็เลยว่าจังซี่ เราซื้อมาอีหลีครับพี่น้อง มื้อนี้ เอาคลิปนี้ครับพี่น้อง ไว้ส่ำนี้เด้อพี่น้องครับ คลิปหน้าครับ จ่าชาติสิมาบ่ได้ ติดตามผลงานตลอดไป ว่าสิเอาขามานำ มีจักขาบ่ สนองงัว ครับ คือเด้อพี่เนาะ เห็นถือซี้นมา ข่อยเลยบ่เหลียวฟ้าวไปเบิ่งงัวข่อยว่ามันยังครบบ่ ยังบ่ดี พอสี่ขาบ่ซั่นนี่ ตกใจจ่าชาติมาก หลายซี้นครับ เอาคลิปนี้ครับ ไว้ส่ำนี้ครับ โชคดีความสุข จะเจ็บจะไข้จะจนกลับร่ำรวย สู่ผู้สู่คนเด้อพี่น้องเด้อ สวัสดีครับ สวัสดีค่ะ ทางผู้เบิ่งทางผู้มาเด้อพี่น้อง ขอให้ร่ำให้รวย ถืกหวยรางวัลที่ 1 เด้อพี่น้องเด้อ